నమస్కారం అండి. గోదావరిలో వంటలకి స్వాగతం. ఈ రోజు నేను పాత తరం నాటి వంట పనస గింజల కూర చేసి చూపిస్తాను. ఇప్పుడు తయారు చేసే విధానం చెప్తానండి. ముందుగా స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని తగినంత ఆయిల్ వేసుకున్నామండి. ఆయిల్ వేడయిందండి. ముందుగా మనం ఆనియన్స్ వేసుకుందాం. పచ్చిమిర్చి, కొంచెం పసుపు వేసుకున్నామండి. కొంచెం సాల్ట్ వేసుకున్నామండి. కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేద్దామండి. కొంచెం సరిపోతుంది. టమాటా ముక్కలు వేసుకుందామండి. ఇప్పుడు వంకాయ ముక్కలు వేసుకుందామండి. ఇప్పుడు మామిడికాయ ముక్కలండి. దీనిలో ఏ విటమిన్ ఉండటం వల్ల కంటికి జుట్టుకి మంచిదండి. ఇప్పుడు మధ్యాహ్నం వరకు మూత పడదామండి. ఇప్పుడు నేను మీకోసం ఒక చిట్కా చెప్తానండి. మీ ముఖం మీద ముడతలు మచ్చలు పోవడానికి పాలల్లోని ఈ పనస గింజల్ని నానబెట్టుకొని పేస్ట్ చేసుకోవాలి. ఈ పేస్ట్ని మీ ముఖం మీద అప్లై చేసుకుంటే 10 మినిట్స్ తర్వాత వాష్ చేసుకుంటే మీ ముఖం మీద ఉన్న ముడతలు మచ్చలు పోయి మీ స్కిన్ చాలా బాగుంటుందండి. ఇప్పుడు ఉడికిందేమో చూద్దామండి. ఇప్పుడు ఉడికించిన పనస గింజలు వేసుకున్నామండి. ఇప్పుడు చింతపండు పులుసు వేసుకున్నామండి. కొంచెం వాటర్ వేసుకున్నామండి. తగినంత కారం వేసుకున్నామండి. ఇప్పుడు 10 మినిట్స్ మూత పెట్టుకుందామండి. 10 నిమిషాలు అయిందండి. మగ్గిందేమో చూద్దామా. మగ్గిందండి. కొత్తిమీర వేసుకుందాం. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుందామండి. ఎంతో రుచికరమైన సీజనల్ ఫ్రూట్ పనస గింజల పులుసు రెడీ అండి. ఈ రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.